హాయ్ ఎవ్రీవన్, ఈరోజు అయితే మీకోసం మంచి ప్రోడక్ట్ అయితే ఆర్డర్ చేశాను. ఇంకా అదైతే ఈరోజు అయితే వచ్చింది. మన శివయ్య బొమ్మ అయితే ఆర్డర్ చేశాను, చూడండి. సో మనకి ఆ బొమ్మతో పాటు ఒక 10 కోన్స్ టైప్ అయితే ప్రొవైడ్ చేశారు, ధూప్ స్టిక్స్. ఇంకా శివయ్య బొమ్మ పైన అయితే కోన్ పెట్టి అయితే వెలిగించాము. ఇంకా పైనుంచి స్మోక్ పడుతున్నప్పుడైతే చాలా పీస్ఫుల్గా అయితే అనిపించింది, ఒక టెంపుల్లో ఉన్నట్లు. ఈ ప్రోడక్ట్ అయితే బిలో 150లో అయితే మనకు వచ్చేస్తుంది. ఇంక ఇది తీసుకెళ్ళి మా పూజ గది దగ్గర అయితే పెట్టాము. చూసారు ఎంత పీస్ఫుల్గా ఉందో. ఆ స్మోక్ అయితే చాలా అంటే చాలా బాగుంది. ఇట్లా దేవుడికి ఇంట్లో ఉన్నప్పుడు కొన్ని చాలా పీస్ఫుల్గా అనిపిస్తుంది కదా. సో ఇది కూడా అంతే, చాలా పీస్ఫుల్గా అనిపించింది. ఈ ప్రోడక్ట్ కనుక మీకు కావాలంటే ఫాలో చేసి లింక్ అని కామెంట్ చేస్తే నేనే పర్సనల్గా మీకు DM చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.